క్రీస్తునందు ప్రియులారా, పరిశుద్ధ గ్రంథములో నుండి పరిశుద్ధాత్ముని ప్రేరేపణ ద్వారా సిద్ధపరచబడిన 1000 స్తుతులు అనుదినము వినండి, అనుక్షణము స్తుతించండి, అనుదినము దైవాశీర్వాదాలు పొందండి. అత్యంత కృపగలవాడా మీకు స్తోత్రము. అత్యధికముగా చేయ శక్తిగల దేవా మీకు స్తోత్రము. అతికాంక్షణీయుడా మీకు స్తోత్రము. అతి మనోహరుడా మీకు స్తోత్రము. అతిక్రమము చెయ్యి వారిలో ఒకనిగా ఎంచబడిన వాడా మీకు స్తోత్రము. అధిక శక్తి గల దేవా మీకు స్తోత్రము. అధిక బలము చేతను చాచిన బాహువు చేతను భూమి ఆకాశములను సృజించిన దేవా మీకు స్తోత్రము. అధిపతినిగా రక్షకునిగా దక్షిణ హస్త బలము చేత హెచ్చింపబడిన వాడా మీకు స్తోత్రము. అధిక తేజస్సు గలవాడా మీకు స్తోత్రము. అధిక బుద్ధియు అనుగ్రహించువాడా మీకు స్తోత్రము. అధిక శక్తియు బలాతిశయము గలవాడా మీకు స్తోత్రము. అద్భుతములు చేయు దేవా మీకు స్తోత్రము. అమరత్వము గల దేవా మీకు స్తోత్రము. అమూల్యమైన దేవా మీకు స్తోత్రము. అన్యజనులందరినీ స్వాస్థ్యముగా చేసుకొనువాడా మీకు స్తోత్రము. అన్యజనులకు నన్ను అధికారిగా చేసినవాడా మీకు స్తోత్రము. అనేకుల పాపమును భరించుచు తిరుగుబాటు చేసిన వారిని గూర్చి విజ్ఞాపన చేసినవాడా మీకు స్తోత్రము. అబ్బా తండ్రి మీకు స్తోత్రము. అభిషిక్తుడా మీకు స్తోత్రము. అరణ్యమును నీటి మడుగుగా చెయ్యువాడా మీకు స్తోత్రము. అరుణోదయ దర్శనం అనుగ్రహించువాడా మీకు స్తోత్రము. అలంకరింపబడిన రాజు మీకు స్తోత్రము. అల్ఫా ఓమేగా మీకు స్తోత్రము. అబ్రహాము ఇస్సాకు యాకోబుల దేవా మీకు స్తోత్రము. అపోస్తలుడును ప్రధాన యాజకుడునైన దేవా మీకు స్తోత్రము. అక్షయుడు అదృశ్యుడు అద్వితీయ దేవా మీకు స్తోత్రము. అద్వితీయ జ్ఞానవంతుడా మీకు స్తోత్రము. అద్వితీయ నాథుడా మీకు స్తోత్రము. అద్వితీయ సత్యదేవా మీకు స్తోత్రము. ఆకాశమునకును భూమికిని ప్రభువా మీకు స్తోత్రము. ఆకాశ మండలములన్నిటికంటే మరి పైకి ఆరోహణమైన వాడా మీకు స్తోత్రము. ఆకాశము నుండి ఆజ్ఞ ఇచ్చి నన్ను రక్షించువాడా మీకు స్తోత్రము. ఆకలిగొనిన వారి ప్రాణమును మేలుతో నింపియున్నవాడా మీకు స్తోత్రము. ఆకలిగొనిన వారికి ఆహారము దయచేయువాడా మీకు స్తోత్రము. ఆత్మల కాపరి మీకు స్తోత్రము. ఆత్మరూపి మీకు స్తోత్రము. ఆత్మ విషయమై నీతిపరుడని తీర్పు నొందిన దేవా మీకు స్తోత్రము. ఆత్మ సంబంధమైన బండ మీకు స్తోత్రము. ఆత్మీయ పెండ్లి కుమారుడా మీకు స్తోత్రము. ఆదరణకర్త మీకు స్తోత్రము. ఆదియు అంతమునై ఉన్నవాడా మీకు స్తోత్రము. ఆది సంభూతుడా మీకు స్తోత్రము. ఆపత్కాలమందు ఆశ్రయమా మీకు స్తోత్రము. ఆపత్కాలమున రక్షణాధారముగా ఉన్నవాడా మీకు స్తోత్రము. ఆపత్కాలమందు నన్ను ఆదుకొనువాడా మీకు స్తోత్రము. ఆపత్కాలమున నీ పర్ణశాలలో నన్ను దాచువాడా మీకు స్తోత్రము. ఆపదలన్నిటిలో నుండి నన్ను విడిపించి ఉన్నవాడా మీకు స్తోత్రము. ఆరాధకుడా మీకు స్తోత్రము. ఆరోహణుడై తేజోమయుడైన వాడా మీకు స్తోత్రము. ఆలోచనకర్త మీకు స్తోత్రము. ఆలోచనకు ఆధారమగు ఆత్మ మీకు స్తోత్రము. ఆలోచన విషయములో గొప్పవాడా మీకు స్తోత్రము. ఆశగల ప్రాణమును తృప్తిపరచిన వాడా మీకు స్తోత్రము. ఆశ్చర్యకరుడా మీకు స్తోత్రము. ఆశ్చర్యకరమైన ఆలోచన శక్తిని అనుగ్రహించువాడా మీకు స్తోత్రము. ఆశ్రయ దుర్గమా మీకు స్తోత్రము. ఇమానుయేలు దేవా మీకు స్తోత్రము. ఇస్సాకు భయపడిన దేవా మీకు స్తోత్రము. ఇశ్రాయేలునకు ఆశ్రయుడా మీకు స్తోత్రము. ఇశ్రాయేలునకు ఆశ్రయదుర్గమైన యెహోవా మీకు స్తోత్రము. ఇశ్రాయేలీయులకు ఆధారమైన వాడా మీకు స్తోత్రము. ఇశ్రాయేలునకు కాపరి మీకు స్తోత్రము. ఇశ్రాయేలునకు మంచువలెనున్నవాడా మీకు స్తోత్రము. ఇశ్రాయేలును పరిపాలించు అధిపతి మీకు స్తోత్రము.
ఇశ్రాయేలీయులకు స్వాస్థ్యముగానున్నవాడా మీకు స్తోత్రము. ఇశ్రాయేలీయులకు ఆశ్రయదుర్గమగువాడా మీకు స్తోత్రము. ఇశ్రాయేలు సృష్టికర్త మీకు స్తోత్రము. ఇశ్రాయేలీయుల దేవా మీకు స్తోత్రము. ఇరుకునందుండి నేను మొర్రపెట్టగా విశాల స్థలమందు నాకు ఉత్తరమిచ్చువాడా మీకు స్తోత్రము. ఉచ్చరింప శక్యము కాని మూలుగులతో విజ్ఞాపన చెయ్యు ఆత్మ మీకు స్తోత్రము. ఉత్తరవాది మీకు స్తోత్రము. ఉన్నవాడను అనువాడనై ఉన్నవాడా మీకు స్తోత్రము. ఉన్నత లోకమందు మహామహుడగు దేవా మీకు స్తోత్రము. ఎవడను తీయలేకుండా వేయువాడా మీకు స్తోత్రము. ఎవడను వేయలేకుండా తీయువాడా మీకు స్తోత్రము. ఎవడు చూడనేరని వాడా మీకు స్తోత్రము. ఎల్లప్పుడూ కోపించని వాడా మీకు స్తోత్రము. ఎండిన నేలను నీటి బుగ్గలుగాను చేయువాడా మీకు స్తోత్రము. ఎండిన నేలను నీటి ఊటల చోటుగా మార్చువాడా మీకు స్తోత్రము. ఎత్తైన స్థలముల మీద నన్ను నిలుపుచున్నవాడా మీకు స్తోత్రము. ఎలోహీం అంతటను నింపువాడా మీకు స్తోత్రము. ఏమియో తెలియని వారి ఎడలను త్రోవ తప్పిన వారి ఎడలను తాలిమి చూపగలవాడా మీకు స్తోత్రము. ఏకాంగులను సంసారులుగా చెయ్యువాడా మీకు స్తోత్రము. ఐగుప్తు దేశపు తొలిచూలులను హతము చేసినవాడా మీకు స్తోత్రము. ఒక్కడే కాపరిగా ఉన్నవాడా మీకు స్తోత్రము. ఒకని తగ్గించి ఒకని హెచ్చించువాడా మీకు స్తోత్రము. అందరికీ ఉపకారి మీకు స్తోత్రము. అందరికీ తండ్రి అయిన దేవా మీకు స్తోత్రము. అందరికీ న్యాయాధిపతి అయిన దేవా మీకు స్తోత్రము. అందరికీ పైగా ఉన్నవాడా మీకు స్తోత్రము. అందరికీ ప్రభువుగా ఉన్న దేవా మీకు స్తోత్రము. అందరికీ జీవమును ఊపిరిని సమస్తమును దయచేయువాడా మీకు స్తోత్రము. అందరి ఎడల కరుణ చూపువాడా మీకు స్తోత్రము. అందరి కొరకు విమోచన క్రయధనముగా సమర్పించుకొనిన దేవా మీకు స్తోత్రము. అంధకార సంబంధమైన అధికారములో నుండి విడుదల చేసిన దేవా మీకు స్తోత్రము. అంధకారములో నుండి వెలుగు ప్రకాశించునుగా కాని పలికిన దేవా మీకు స్తోత్రము. అనుదినము నూతనముగా పుట్టు వాత్సల్యతను బట్టి మీకు స్తోత్రము. అభిషిక్తునికి రక్షణ దుర్గముగానున్నవాడా మీకు స్తోత్రము. అహంకారులను ఎదిరించువాడా మీకు స్తోత్రము. కడపటి ఆదాము మీకు స్తోత్రము. కరుణా కటాక్షములు గల దేవా మీకు స్తోత్రము. కరుణనొందించు ఆత్మ మీకు స్తోత్రము. కరుణాధారమైన దేవా మీకు స్తోత్రము. కరుణా సంపన్నుడా మీకు స్తోత్రము. కరుణా వాత్సల్యములు గల దేవా మీకు స్తోత్రము. కనికరమును నమ్మకమును గల ప్రధాన యాజకుడా మీకు స్తోత్రము. కనుపాప వలె మమ్మును కాపాడువాడా మీకు స్తోత్రము. కరుణా కటాక్షములను కిరీటముగా ఉంచువాడా మీకు స్తోత్రము. కార్యసిద్ధి కలుగజేయు దేవా మీకు స్తోత్రము. కాలములను సమయములను మార్చువాడా మీకు స్తోత్రము. కన్నీళ్లు విడువకుండా నా కన్నులను తప్పించువాడా మీకు స్తోత్రము. క్రియలు జరిగించు విషయములో శక్తి సంపన్నుడా మీకు స్తోత్రము. క్రియలోను వాక్యములోను శక్తిగల ప్రవక్త మీకు స్తోత్రము. కీడును గూర్చి సంతాపమునందువాడా మీకు స్తోత్రము. కీర్తనీయుడా మీకు స్తోత్రము. క్రీస్తు ఆత్మ మీకు స్తోత్రము. కృతజ్ఞత లేని వారి ఎడలను దుష్టుల ఎడలను ఉపకారి అయ్యున్నవాడా మీకు స్తోత్రము. కృపచేత నిత్యమైన ఆదరణ అనుగ్రహించువాడా మీకు స్తోత్రము. కృపచూపుటకు ఐశ్వర్యవంతుడైన దేవా మీకు స్తోత్రము. కృపతో నన్ను కలిసి కొనువాడా మీకు స్తోత్రము. కృపానిధి మీకు స్తోత్రము. కృపాసత్య సంపూర్ణుడా మీకు స్తోత్రము. కృపా వాత్సల్యములు చూపువాడా మీకు స్తోత్రము. కృంగిపోయిన వారినందరినీ లేవనెత్తువాడా మీకు స్తోత్రము. కుమారుని ఆత్మ మీకు స్తోత్రము. కెరూబుల మధ్య నివసించువాడా మీకు స్తోత్రము. కెరూబులు శరాపులచే నిత్యము కొనియాడబడువాడా మీకు స్తోత్రము. క్రొత్త తైలముతో నన్ను అంటినవాడా మీకు స్తోత్రము. క్రొత్త నిబంధనకు మధ్యవర్తి అయిన యేసు మీకు స్తోత్రము. కీర్తనకాస్పదమైన వాడా మీకు స్తోత్రము. కోటగల పట్టణములోనికి నన్ను తోడుకొని పోవువాడా మీకు స్తోత్రము. గర్వముగా ప్రవర్తించు వారికి గొప్ప ప్రతీకారము చెయ్యువాడా మీకు స్తోత్రము.
గాఢాంధకార లోయలో నేను సంచరించినను ఏ అపాయమునకు భయపడకుండా నాకు తోడయుండువాడా మీకు స్తోత్రము. గాయపడిన దానిని కట్టువాడా మీకు స్తోత్రము. గాలివానకు చాటైన చోటు వలెయుండువాడా మీకు స్తోత్రము. గురుపోతు కొమ్ము వలె నా కొమ్ము పైకెత్తువాడా మీకు స్తోత్రము. గాఢాంధకారపు లోయలో నేను సంచరించినను ఏ అపాయమునకు భయపడకుండా నాకు తోడయుండువాడా మీకు స్తోత్రము. గాయపడిన దానిని కట్టువాడా మీకు స్తోత్రము. గాలివానకు చాటైన చోటు వలెయుండువాడా మీకు స్తోత్రము. గురుపోతు కొమ్ము వలె నా కొమ్ము పైకెత్తువాడా మీకు స్తోత్రము. గ్రుడ్డివారి కన్నులు తెరవజేయువాడా మీకు స్తోత్రము. గుండె చెదరిన వారిని బాగు చేయువాడా మీకు స్తోత్రము. గుండె చెదరిన వారి గాయములు కట్టువాడా మీకు స్తోత్రము. గొప్ప బండ నీడవలె ఉన్నవాడా మీకు స్తోత్రము. ఘనమైన మహారాజు మీకు స్తోత్రము. ఘనుడగు దేవా మీకు స్తోత్రము. జ్ఞాన వివేకములకు ఆధారమగు ఆత్మ మీకు స్తోత్రము. జ్ఞానము నీతియు పరిశుద్ధతయు విమోచనమునైన వాడా మీకు స్తోత్రము. చావునకు విధింపబడిన వారిని విడిపించువాడా మీకు స్తోత్రము. చాంద్ర రోగము జలోదర రోగము గల వారిని బాగు చేశావు గనుక మీకు స్తోత్రము. చీకటిని నాకు వెలుగుగా చేయువాడా మీకు స్తోత్రము. చెకుముకి రాతి బండను నీటి ఊటలుగాను చేయువాడా మీకు స్తోత్రము. చెదరిన ఇశ్రాయేలీయులను పోగు చేయువాడా మీకు స్తోత్రము. చెప్పశక్యము కాని నీ వరమును బట్టి మీకు స్తోత్రము. చెయ్యి పట్టుకొని నడక నేర్పువాడా మీకు స్తోత్రము. చెరసాలలో ఉన్నవారి మూల్గులను వినువాడా మీకు స్తోత్రము. జగత్తును అందలి సమస్తమును నిర్మించిన దేవా మీకు స్తోత్రము. జనముల అల్లరిని చెల్లార్చువాడా మీకు స్తోత్రము. జనములను నాకు లోపరచువాడా మీకు స్తోత్రము. జనములకు రాజా మీకు స్తోత్రము. జనితైక కుమారుడా మీకు స్తోత్రము. జారిపడకుండా నా పాదములను తప్పించువాడా మీకు స్తోత్రము. జాలిపడు యెహోవా మీకు స్తోత్రము. జీవజల నది మీకు స్తోత్రము. జీవజలముల ఊట మీకు స్తోత్రము. జీవమిచ్చు ఆత్మ మీకు స్తోత్రము. జీవింపజేయు ఆత్మ మీకు స్తోత్రము. జీవము గల దేవా మీకు స్తోత్రము. జీవిత కాలమునకు ఆది అయినను జీవమునకు అంతమైనను లేనివాడా మీకు స్తోత్రము. జిగటగల దొంగ ఊవిలో నుండి నన్ను పైకెత్తువాడా మీకు స్తోత్రము. జలములపైన అల్లాడుచుండిన ఆత్మ మీకు స్తోత్రము. జల్దరు వృక్షము వంటివాడా మీకు స్తోత్రము. జీవాహారమా మీకు స్తోత్రము. జీవాధిపతి మీకు స్తోత్రము. తన పరిశుద్ధ ఆలయములో ఉన్నవాడా మీకు స్తోత్రము. తల్లి గర్భము నుండి నన్ను ఉద్భవింపజేసిన వాడా మీకు స్తోత్రము. తప్పిపోయిన దానిని వెదకువాడా మీకు స్తోత్రము. తీర్పు తీర్చు ఆత్మ మీకు స్తోత్రము. తీయబడిన ఊట మీకు స్తోత్రము. తెరను పరచినట్లు ఆకాశ విశాలమును పరచి ఉన్నవాడా మీకు స్తోత్రము. తెలివిని యెహోవా ఎడల భయభక్తులను పుట్టించు ఆత్మ మీకు స్తోత్రము. తండ్రి కుడిపార్శ్వమును కూర్చున్నవాడా మీకు స్తోత్రము. తండ్రి వలన కలిగిన అద్వితీయ కుమారుడా మీకు స్తోత్రము. తండ్రి వలె నా యందు జాలిపడువాడా మీకు స్తోత్రము. తండ్రి అయిన దేవా మీకు స్తోత్రము. తొట్టిల్లకుండా మమ్మను కాపాడువాడా మీకు స్తోత్రము. దయగల ఆత్మ మీకు స్తోత్రము. దయగల వారి ఎడల దయచూపువాడా మీకు స్తోత్రము. దయాదాక్షిణ్య పూర్ణుడా మీకు స్తోత్రము. దయా వాత్సల్యతలు గల దేవా మీకు స్తోత్రము. దయాళుడా మీకు స్తోత్రము. దరిద్రులకు కలిగిన శ్రమలో వారికి శరణ్యముగా ఉన్నవాడా మీకు స్తోత్రము. దరిద్రుల మొర్ర ఆలకించువాడా మీకు స్తోత్రము. దరిద్రుల బాధను పోగొట్టి వారిని లేవనెత్తువాడా మీకు స్తోత్రము. దరిద్రుల వంశమును మందవలె వృద్ధి చేయువాడా మీకు స్తోత్రము. దరిద్రుని ప్రాణమును రక్షించుటకై అతని కుడి ప్రక్కన నిలిచినవాడా మీకు స్తోత్రము. దహించు అగ్ని మీకు స్తోత్రము. దహించు ఆత్మ మీకు స్తోత్రము. దరిద్రులను తన ప్రజల ప్రధానులతో కూర్చుండబెట్టువాడా మీకు స్తోత్రము. దరిద్రులకు న్యాయము తీర్చువాడా మీకు స్తోత్రము. దావీదు కుమారుడా మీకు స్తోత్రము. దావీదు తాళపు చెవులు గలవాడా మీకు స్తోత్రము. దాసుని స్వరూపము ధరించుకొని రిక్తునిగా చేసుకొనిన దేవా మీకు స్తోత్రము.
దిక్కులేని దరిద్రుల ప్రార్థన నిరాకరింపక వారి ప్రార్థన ఆలకించువాడా మీకు స్తోత్రము. దీనమనస్సు గల దేవా మీకు స్తోత్రము. దీన శరీరమును మహిమగల శరీరమునకు సమరూపము గల దానిగా మార్చగల దేవా మీకు స్తోత్రము. దీనులకు నీ మార్గమును నేర్పువాడా మీకు స్తోత్రము. దీనులను రక్షణతో అలంకరించువాడా మీకు స్తోత్రము. దీనులను లేవనెత్తువాడా మీకు స్తోత్రము. దుష్టుల ఖడ్గము నుండి నీ సేవకుని తప్పించువాడా మీకు స్తోత్రము. దుష్టుని నుండి కాపాడువాడా మీకు స్తోత్రము. దుష్టత్వము చూడలేని నిష్కళంకమైన కనుదృష్టి గలవాడా మీకు స్తోత్రము. దేవుని కుమారుని పోలియున్నవాడా మీకు స్తోత్రము. దేవుని కుడిపార్శ్వమున ఉన్నవాడా మీకు స్తోత్రము. దేవుని గొర్రెపిల్ల మీకు స్తోత్రము. దేవుని తత్వము యొక్క మూర్తిమంతమునై ఉన్నవాడా మీకు స్తోత్రము. దేవునికి నీ నరులకును మధ్యవర్తి మీకు స్తోత్రము. దేవుని మహిమ యొక్క తేజస్సు గలవాడా మీకు స్తోత్రము. దేవుని సృష్టికి ఆదియునైన వాడా మీకు స్తోత్రము. దేవుని స్వరూపి మీకు స్తోత్రము. దేవుని యొద్ద నుండి వచ్చిన బోధకుడా మీకు స్తోత్రము. దేవతలకు దేవా మీకు స్తోత్రము. దేవతలందరికీ పైన మహాత్మ్యము గల మహారాజు మీకు స్తోత్రము. దేవత్వము యొక్క సర్వ పరిపూర్ణత గల దేవా మీకు స్తోత్రము. దేవదూతల ఆహారమగు మన్నాను భుజింపనిచ్చిన వాడా మీకు స్తోత్రము. దేవా, బాల్యము నుండి నీవు నాకు బోధించుచు వచ్చితివి గనుక మీకు స్తోత్రము. దోచుకుని వారి చేతి నుండి దీనులను దరిద్రులను విడిపించువాడా మీకు స్తోత్రము. ధైర్యము వహించుటకును మేలు చేయుటకును నాతో కూడా ఉన్నవాడా మీకు స్తోత్రము. దీర్ఘశాంతుడు మహాబలము గలవాడా మీకు స్తోత్రము. దీర్ఘశాంతమును బహుకృపయు గలవాడవైన దేవా మీకు స్తోత్రము. దీర్ఘాయువు చేత తృప్తిపరచువాడా మీకు స్తోత్రము. దీనులకు కృప అనుగ్రహించువాడా మీకు స్తోత్రము. ధవళవర్ణుడు రత్నవర్ణుడా మీకు స్తోత్రము. నజరేయుడైన యేసుక్రీస్తు మీకు స్తోత్రము. నడతను స్థిరపరచి ప్రవర్తన చూచి ఆనందించువాడా మీకు స్తోత్రము. నన్ను ఆదుకొనువాడా మీకు స్తోత్రము. నన్ను కనిన దేవా మీకు స్తోత్రము. నన్ను ఆదరించు నీ దుడ్డు కర్రయు నీ దండమునకై మీకు స్తోత్రము. నన్ను కునుకక కాపాడుచున్న దేవా మీకు స్తోత్రము. నన్ను చేర్చుకునువాడా మీకు స్తోత్రము. నన్ను చేరదీయువాడా మీకు స్తోత్రము. నన్ను గూర్చి చింతించువాడా మీకు స్తోత్రము. నన్ను గొప్ప చేసిన నీ సాత్వికమునకై మీకు స్తోత్రము. నన్ను కఠినముగా శిక్షించినను మరణమునకు అప్పగింపని వాడా మీకు స్తోత్రము. నన్ను తప్పించువాడా మీకు స్తోత్రము. నన్ను తలంచుకొనుచున్నవాడా మీకు స్తోత్రము. నన్ను నిర్దోషి అని ఎంచినవాడా మీకు స్తోత్రము. నన్ను నిలువుగా నడవజేసినవాడా మీకు స్తోత్రము. నన్ను పరిశోధించి తెలిసికొని ఉన్నవాడా మీకు స్తోత్రము. నన్ను పుట్టించిన ఆశ్రయదుర్గమా మీకు స్తోత్రము. నన్ను బ్రతికించిన వాడా మీకు స్తోత్రము. నన్ను బ్రతికించు నీ వాక్యమును బట్టి మీకు స్తోత్రము. నన్ను బలపరచు క్రీస్తు మీకు స్తోత్రము. నన్ను మరచిపోలేదు గనుక మీకు స్తోత్రము. నన్ను సురక్షితముగా నివసింపజేయువాడా మీకు స్తోత్రము. నన్ను సృష్టించిన వాడా మీకు స్తోత్రము. నన్ను స్వస్థపరచిన వాడా మీకు స్తోత్రము. నమ్మకమైన వాడా మీకు స్తోత్రము. నమ్మదగిన వాడా మీకు స్తోత్రము. నమ్మకమైన సృష్టికర్త మీకు స్తోత్రము. నమ్మకమైన సాక్షి మీకు స్తోత్రము. నమ్ముకొనదగిన సహాయకుడా మీకు స్తోత్రము. నరుల చేత నిందింపబడిన వాడా మీకు స్తోత్రము. నరులు ఆశ్రయించు నీ రెక్కల నీడను బట్టి మీకు స్తోత్రము. నలిగిన వారికి మహాదుర్గమగువాడా మీకు స్తోత్రము. నలిగిన మనస్సు గల వారిని రక్షించువాడా మీకు స్తోత్రము. నక్షత్రముల సంఖ్యను నియమించి వాటికన్నిటికీ పేరులు పెట్టుచున్నవాడా మీకు స్తోత్రము. నా అతిశయాస్పదమా మీకు స్తోత్రము. నా అడుగులు స్థిరపరచువాడా మీకు స్తోత్రము. నా అతిక్రమములకు పరిహారము కలుగజేసినవాడా మీకు స్తోత్రము. నా అంగలార్పును నాట్యముగా మార్చినవాడా మీకు స్తోత్రము. నా కన్నుల ఎదుటనున్న నీ కృపకై మీకు స్తోత్రము. నా కన్నీళ్లు నీ బుడ్డిలో నుంచువాడా మీకు స్తోత్రము. నా కాళ్ళు జింక కాళ్ల వలె చెయ్యువాడా మీకు స్తోత్రము. నా కుడి ప్రక్కన నీడగా నున్నవాడా మీకు స్తోత్రము.
నా కార్యము నెరవేర్చువాడా మీకు స్తోత్రము. నా తట్టు మరలి నాకు నెమ్మది కలుగజేయువాడా మీకు స్తోత్రము. నా గోనె పట్ట విడిపించి సంతోష వస్త్రము నాకు ధరింపజేసిన వాడా మీకు స్తోత్రము. నా కాలగతులు నీ వశములోనున్నవి గనుక మీకు స్తోత్రము. నా గిన్నె నిండి పొర్లునట్లు చెయ్యువాడా మీకు స్తోత్రము. నా చర్యలన్నిటినీ బాగుగా తెలిసికొనినవాడా మీకు స్తోత్రము. నా చేతులకు యుద్ధము చెయ్య నేర్పువాడా మీకు స్తోత్రము. నా చేతులకు యుద్ధమును నా వ్రేళ్లకు పోరాటమును నేర్పువాడా మీకు స్తోత్రము. నా తల ఎత్తువానిగా ఉన్నావు గనుక మీకు స్తోత్రము. నా తలను నూనెతో అంటి ఉన్నవాడా మీకు స్తోత్రము. నా తల్లి గర్భమందు నన్ను నిర్మించినవాడా మీకు స్తోత్రము. నా దీపము వెలిగించువాడా మీకు స్తోత్రము. నా దోషములన్నిటినీ క్షమించువాడా మీకు స్తోత్రము. నా సంకటములన్నిటినీ కుదుర్చువాడా మీకు స్తోత్రము. నా నిరీక్షణాస్పదమా మీకు స్తోత్రము. నా నిమిత్తము ప్రతిదండన చేయు దేవా మీకు స్తోత్రము. నా నడకను నా పడకను నీవు పరిశీలన చేసి ఉన్నావు గనుక మీకు స్తోత్రము. నా పానీయ భాగమా మీకు స్తోత్రము. నా పాదములను వలలో నుండి విడిపించువాడా మీకు స్తోత్రము. నా పాదములకు చోటు విశాలపరచినవాడా మీకు స్తోత్రము. నా ప్రాణమును విమోచించువాడా మీకు స్తోత్రము. నా ప్రాణమునకు సేదదీర్చువాడా మీకు స్తోత్రము. నా ప్రాణములో త్రాణ పుట్టించి నన్ను ధైర్యపరిచినవాడా మీకు స్తోత్రము. నా ప్రాణమును సమాధి నుండి విమోచించువాడా మీకు స్తోత్రము. నా పక్షముననున్న దేవా మీకు స్తోత్రము. నా పాపములకు ప్రాయశ్చిత్తము కలుగజేసినవాడా మీకు స్తోత్రము. నా పాపదోషములు పరిహరించువాడా మీకు స్తోత్రము. నా ప్రార్థన త్రోసివేయనివాడా మీకు స్తోత్రము. నా పాదము తొట్రిల్లనీయవు గనుక మీకు స్తోత్రము. నా పాపములను బట్టి నాకు ప్రతీకారము చేయలేదు గనుక మీకు స్తోత్రము. నా పక్షమున నుండి నా పనులన్నిటినీ సఫలపరచువాడా మీకు స్తోత్రము. నా బ్రతుకు దినములన్నీయు నా వెంట వచ్చు కృపాక్షేమములకై మీకు స్తోత్రము. నా బాధలో నెమ్మది కలిగించు నీ వాక్యమును బట్టి మీకు స్తోత్రము. నా మనోభీష్టము సఫలము చేయుచున్నవాడా మీకు స్తోత్రము. నా ముందర దాటిపోవుచున్నవాడా మీకు స్తోత్రము. నా మ్రొక్కుబడులను అంగీకరించువాడా మీకు స్తోత్రము. నా మీదికి లేచిన వారిని నా క్రింద అణచివేసినవాడా మీకు స్తోత్రము. నా రక్షణ దుర్గమా మీకు స్తోత్రము. నా రోదన ధ్వని వినువాడా మీకు స్తోత్రము. నాలో నివసించుచున్నవాడా మీకు స్తోత్రము. నా విజ్ఞాపన ధ్వని ఆలకించువాడా మీకు స్తోత్రము. నా శత్రువుల చేతిలో నుండి నన్ను రక్షించువాడా మీకు స్తోత్రము. నా శత్రువులు చేయు కీడును వారి మీదికి రప్పించువాడా మీకు స్తోత్రము. నా శత్రువులకు మించిన జ్ఞానము కలుగజేయువాడా మీకు స్తోత్రము. నా శత్రువు ఎదుట నాకు భోజనము సిద్ధపరచువాడా మీకు స్తోత్రము. నా శత్రువులను నా విషయమై సంతోషింపనీయక నన్ను ఉద్ధరించువాడా మీకు స్తోత్రము. నాశనకరమైన గుంటలో నుండి పైకెత్తువాడా మీకు స్తోత్రము. నా స్నేహితుడా మీకు స్తోత్రము. నా సంచారములను లెక్కించి ఉన్నవాడా మీకు స్తోత్రము. నా హృదయమునకు ఆశ్రయదుర్గమైన వాడా మీకు స్తోత్రము. నా హృదయమును నిబ్బరముగా నుంచువాడా మీకు స్తోత్రము. నా హృదయ వాంఛలను తీర్చువాడా మీకు స్తోత్రము. నాకు ఔన్నత్యమును కలిగించు ఖడ్గమా మీకు స్తోత్రము. నాకు బలము కలుగ నియమించి ఉన్నవాడా మీకు స్తోత్రము. నాకు బలము ధరింపజేయువాడా మీకు స్తోత్రము. నాకు కీడు చేయజూచు వారిని సిగ్గుపరచువాడా మీకు స్తోత్రము. నాకు నమ్మిక పుట్టించినవాడా మీకు స్తోత్రము. నాకు ఆధారముగా ఉన్నవాడా మీకు స్తోత్రము. నాకు కలిగిన సహాయమును బట్టి మీకు స్తోత్రము. నాకు కలిగిన భయములన్నిటిలో నుండి నన్ను తప్పించినవాడా మీకు స్తోత్రము. నాకు తలంపు పుట్టక మునుపే నీవు నా మనస్సు గ్రహించుచున్నవాడా మీకు స్తోత్రము. నా స్వాస్థ్య భాగమా మీకు స్తోత్రము. న్యాయముగా తీర్పు తీర్చు దేవా మీకు స్తోత్రము. న్యాయమును బట్టి తీర్పు తీర్చువాడా మీకు స్తోత్రము. నిజమైన దేవా మీకు స్తోత్రము. నిజమైన వెలుగుగా ఉన్న దేవా మీకు స్తోత్రము.
నిజమైన ద్రాక్షవల్లి మీకు స్తోత్రము. నిత్యాశ్రయ దుర్గమా మీకు స్తోత్రము. నిత్యమైన వెలుగుగా ఉన్నవాడా మీకు స్తోత్రము. నిత్యుడగు ఆత్మ మీకు స్తోత్రము. నిత్య జీవమునై ఉన్న దేవా మీకు స్తోత్రము. నిత్య రక్షణకు కారకుడా మీకు స్తోత్రము. నిత్య జీవపు మాటలు గల దేవా మీకు స్తోత్రము. నిత్యము ప్రవహించు నదులను ఇంకజేసిన వాడా మీకు స్తోత్రము. నిత్య జీవము అనుగ్రహించెదవు గనుక మీకు స్తోత్రము. నిన్న నేడు నిరంతరము ఒక్కటే రీతిగా యుండువాడా మీకు స్తోత్రము. నిన్ను నీవు మరుగుపరుచుకును దేవా మీకు స్తోత్రము. నిన్ను ప్రేమించు వారినందరినీ కాపాడువాడా మీకు స్తోత్రము. నిబంధనను జ్ఞాపకము చేయు దేవా మీకు స్తోత్రము. నిబంధనను స్థిరపరచువాడా మీకు స్తోత్రము. నిబంధనకు మధ్యవర్తి అయిన వాడా మీకు స్తోత్రము. నిరంతరము రాజయున్న యెహోవా మీకు స్తోత్రము. నిరంతరము ప్రధాన యాజకుడా మీకు స్తోత్రము. నిరంతరము జీవించుచున్నవాడా మీకు స్తోత్రము. నిరంతరము ఉన్నవాడు మార్పులేని యాజకత్వము కలిగినవాడా మీకు స్తోత్రము. నిరంతరము స్తోత్రార్హుడవైన దేవా మీకు స్తోత్రము. నిరీక్షణకర్తయగు దేవా మీకు స్తోత్రము. నిర్దోషి నిష్కల్మషుడా మీకు స్తోత్రము. నిర్దోషమైన నీ రక్తమును బట్టి మీకు స్తోత్రము. నిష్కళంకమునగు నీ రక్తమును బట్టి మీకు స్తోత్రము. నీ ఆనంద ప్రవాహములోనిది త్రాగించుచున్నవాడా మీకు స్తోత్రము. నీ ఆలోచనలు అతి గంభీరములు గనుక మీకు స్తోత్రము. నీ అనుగ్రహము చేత దీనులకు సదుపాయము కలుగజేయువాడా మీకు స్తోత్రము. నీ కృపను నా యుద్ధ నుండి తొలగింపనివాడా మీకు స్తోత్రము. నీ కృపా సమృద్ధిని బట్టి జాలిపడు దేవా మీకు స్తోత్రము. నీ కుడి చేత నన్ను పట్టుకునువాడా మీకు స్తోత్రము. నీ కృప జీవము కంటే ఉత్తమము గనుక మీకు స్తోత్రము. నీ కృప ఎంతో అమూల్యమైనది గనుక మీకు స్తోత్రము. నీ కృప నిత్యముండును గనుక మీకు స్తోత్రము. నీ కోపము నిమిషమాత్రముండును గనుక మీకు స్తోత్రము. నీ క్రియల ఫలము చేత భూమి తృప్తి పొందుచున్నది గనుక మీకు స్తోత్రము. నీతిని బట్టి బీదలకు తీర్పు తీర్చువాడా మీకు స్తోత్రము. నీతిమంతుడైన యేసుక్రీస్తు మీకు స్తోత్రము. నీతిగల న్యాయాధిపతి అయిన ప్రభువా మీకు స్తోత్రము. నీతి ఫలములు వృద్ధి పొందించువాడా మీకు స్తోత్రము. నీతి సూర్యుడా మీకు స్తోత్రము. నీతి క్రియలను జరిగించుచు బాధింపబడు వారికి న్యాయము తీర్చువాడా మీకు స్తోత్రము. నీతిపరుడును రక్షించువాడగు దేవా మీకు స్తోత్రము. నీతి బలములు గల దేవా మీకు స్తోత్రము. నీతి స్వరూపుడవగు తండ్రి మీకు స్తోత్రము. నీతిని బట్టి తీర్పు తీర్చు దేవా మీకు స్తోత్రము. నీతి మార్గములలో నన్ను నడిపించువాడా మీకు స్తోత్రము. నీతిని న్యాయమును ప్రేమించుచున్నవాడా మీకు స్తోత్రము. నీతిమంతులను పరిశీలించువాడా మీకు స్తోత్రము. నీతిమంతుల సంతానము పక్షమున ఉన్నవాడా మీకు స్తోత్రము. నీ క్రియలన్నిటిలో కృపచూపువాడా మీకు స్తోత్రము. నీ జనములను ప్రేమించువాడా మీకు స్తోత్రము. నీ జాడలు సారము వెదజల్లుచున్నది గనుక మీకు స్తోత్రము. నీ జ్ఞానమునకు మితి లేదు గనుక మీకు స్తోత్రము. నీ దయ ఆయుష్కాలమంతయు నిలుచును గనుక మీకు స్తోత్రము. నీ ప్రజలకు బల పరాక్రమములను అనుగ్రహించుచున్నవాడా మీకు స్తోత్రము. నీ ప్రజలకు సమాధానము కలుగజేసి వారిని ఆశీర్వదించువాడా మీకు స్తోత్రము. నీ ప్రజలయందు ప్రీతి గలవాడా మీకు స్తోత్రము. నీ ప్రజలకు ఒక శృంగమును హెచ్చించి ఉన్నవాడా మీకు స్తోత్రము. నీ మందయగు యూదా వారిని దర్శించినవాడా మీకు స్తోత్రము. నీ మందను రాజకీయములగు అశ్వముల వంటి వారినిగా చేయువాడా మీకు స్తోత్రము. నీ మహాత్మ్యము గ్రహింపశక్యము కానిది గనుక మీకు స్తోత్రము. నీ మాట చొప్పున నాకు మేలు చేసి ఉన్నావు గనుక మీకు స్తోత్రము. నీ మాట మిక్కిలి స్వచ్ఛమైనది గనుక మీకు స్తోత్రము. నీ మాటలు నాకు సంతోషమును నా హృదయమునకు ఆనందమును కలుగజేయుచున్నవి గనుక మీకు స్తోత్రము. నీ మార్గములన్నిటిలో నీతి గలవాడా మీకు స్తోత్రము. నిర్దోషులనుగా నిలువబెట్టుటకు శక్తి గలవాడా మీకు స్తోత్రము. నీ ప్రజలకు భూషణ కిరీటముగానున్నవాడా మీకు స్తోత్రము. నీ ప్రోక్షణ రక్తమును బట్టి మీకు స్తోత్రము. నీ యందు భయభక్తులు గల పిన్నలను పెద్దలను ఆశీర్వదించువాడా మీకు స్తోత్రము.
నీ యందు భయభక్తులు గల వారి ఎడల జాలిపడువాడా మీకు స్తోత్రము. నీ యొద్ద జీవపు ఊట కలదు గనుక మీకు స్తోత్రము. నీ న్యాయ విధులు మహాగాధములు గనుక మీకు స్తోత్రము. నీ ధర్మశాస్త్రమునందు గల ఆశ్చర్యకరమైన సంగతులను బట్టి మీకు స్తోత్రము. నీ వాక్కును పంపి బాగు చేయువాడా మీకు స్తోత్రము. నీ వాక్యము నా పాదములకు దీపమును నా త్రోవకు వెలుగునై ఉన్నది గనుక మీకు స్తోత్రము. నీ వాక్యము తెలివిలేని వారికి తెలివి కలిగించును గనుక మీకు స్తోత్రము. నీ వాత్సల్యత ఎడతెగక నిలుచున్నది గనుక మీకు స్తోత్రము. నీ వాక్యము యథార్థమైనది గనుక మీకు స్తోత్రము. నీవెల్లప్పుడు వ్యాజ్యమాడవు గనుక మీకు స్తోత్రము. నీ వైపు తిరిగిన ఎడల బహుగా క్షమించువాడా మీకు స్తోత్రము. నీ యందు భయభక్తులు గల వారి కోరిక నెరవేర్చువాడా మీకు స్తోత్రము. నీ యందు భయభక్తులు గల వారికి ఆహారము ఇచ్చువాడా మీకు స్తోత్రము. నీ వీపు వెనుక తట్టు నా పాపములన్నీయు పారవేసినవాడా మీకు స్తోత్రము. నీ కుడి చెయ్యి నన్ను కౌగిలించుచున్నది గనుక మీకు స్తోత్రము. నీ కుడి చెయ్యి నీతితో నిండి ఉన్నది గనుక మీకు స్తోత్రము. నీ సన్నిధిని సంతోషముతో నన్ను ఉల్లసింపజేసినవాడా మీకు స్తోత్రము. నీ అనుగ్రహము చేత దీనులకు సదుపాయము కలుగజేయువాడా మీకు స్తోత్రము. నీ స్వరము బలమైనది గనుక మీకు స్తోత్రము. నీ స్వరము ప్రభావము గలది గనుక మీకు స్తోత్రము. నీ స్వరము అగ్నిజ్వాలలను ప్రజ్వలింపజేయుచున్నది గనుక మీకు స్తోత్రము. నీ సేవకుని మాట రూఢిపరచువాడా మీకు స్తోత్రము. నీ సేవకుని మీద నీ ముఖకాంతి ప్రకాశింపజేయువాడా మీకు స్తోత్రము. నీ దక్షిణ హస్తము నీ బాహువు నీ ముఖకాంతిని బట్టి విజయము కలుగజేయువాడా మీకు స్తోత్రము. నీ నామమునందు భయభక్తులు గల వారి స్వాస్థ్యము నీవు నాకు అనుగ్రహించి ఉన్నావు గనుక మీకు స్తోత్రము. నీవు దయచేసిన మాట వలన నాకు నిరీక్షణ పుట్టించి ఉన్నావు గనుక మీకు స్తోత్రము. నీవు కలుగజేసిన వాటితో భూమి నిండి ఉన్నది గనుక మీకు స్తోత్రము. నీవు చేయునదంతయు నమ్మకమైనది గనుక మీకు స్తోత్రము. నీవు నిత్యము కోపించువాడవు కావు గనుక మీకు స్తోత్రము. నీకు నిజముగా మొరపెట్టు వారికందరికీ సమీపముగా ఉన్నవాడా మీకు స్తోత్రము. నేను గొర్రెల ద్వారము అన్నవాడా మీకు స్తోత్రము. నేను నిత్యము చొచ్చునట్లు ఆశ్రయదుర్గముగా ఉండువాడా మీకు స్తోత్రము. నేల నుండి దరిద్రులను లేవనెత్తువాడా మీకు స్తోత్రము. నేను పిండమునై ఉండగా నీ కన్నులు నన్ను చూచెను గనుక మీకు స్తోత్రము. నేను కూర్చుండుట నేను లేచుట నీకు తెలియను గనుక మీకు స్తోత్రము. నేను ఆపదలలో చిక్కుబడి ఉన్నను నన్ను బ్రతికించెదవు గనుక మీకు స్తోత్రము. నేను మొరపెట్టిన దినమున నాకు ఉత్తరమిచ్చువాడా మీకు స్తోత్రము. నేను దీనదశలో ఉండగా నన్ను జ్ఞాపకము చేసి కొనినవాడా మీకు స్తోత్రము. నేలపడినను చేయి పట్టుకొని లేవనెత్తువాడా మీకు స్తోత్రము. పగటివేళ నీ కృప కలుగన ఆజ్ఞాపించువాడా మీకు స్తోత్రము. పగటివేళ మేఘములో నుండియు రాత్రివేళ అగ్ని ప్రకాశములో నుండియు జనులను అరణ్యములో నడిపించినవాడా మీకు స్తోత్రము. పగటి వెలుగుకై సూర్యుని రాత్రి వెలుగుకై చంద్ర నక్షత్రములను నియమించినవాడా మీకు స్తోత్రము. పడిపోవు వారినందరినీ ఉద్ధరించువాడా మీకు స్తోత్రము. పచ్చిక గల చోట్లను నన్ను పరుండజేయువాడా మీకు స్తోత్రము. పడమటికి తూర్పు ఎంత దూరమో నీవు నా అతిక్రమములను నాకు అంత దూరపరచి ఉన్నావు గనుక మీకు స్తోత్రము. ప్రతి మోకాలును నీ ఎదుట వంగును, ప్రతి నాలుకయు నిన్ను స్తుతించును గనుక మీకు స్తోత్రము. 10,000 మంది పురుషులలో గుర్తింపబడినవాడా మీకు స్తోత్రము. పరలోకపు రాజా మీకు స్తోత్రము. పరలోకము నుండి దిగివచ్చిన ఆహారమా మీకు స్తోత్రము. పరలోకమందును భూమి మీదను సర్వాధికారము గలవాడా మీకు స్తోత్రము. పరలోకమందు మహామహుని సింహాసనమునకు కుడిపార్శ్వమున ఆసీనుడైన వాడా మీకు స్తోత్రము. పరలోక నివాసి అయిన దేవా మీకు స్తోత్రము. పరాక్రమము గల శూరుని వలె నాకు తోడయున్నవాడా మీకు స్తోత్రము. పరిపూర్ణుడా మీకు స్తోత్రము. పరిశుద్ధ దేవా మీకు స్తోత్రము. పరిశుద్ధుడును నిత్య నివాసియునైన వాడా మీకు స్తోత్రము.
పరిశుద్ధమైన ఆత్మ మీకు స్తోత్రము. పరిశుద్ధ దేవుడు ఇశ్రాయేలు సృష్టికర్తవగు దేవా మీకు స్తోత్రము. పరిశుద్ధ దేవుడైన యెహోవా మీకు స్తోత్రము. పరిశుద్ధతను బట్టి మహనీయుడా మీకు స్తోత్రము. పరిశుద్ధుడవైన తండ్రి మీకు స్తోత్రము. పరిశుద్ధ సేవకుడైన యేసు మీకు స్తోత్రము. పరిశుద్ధుడా మీకు స్తోత్రము. పరమ కుమ్మరి మీకు స్తోత్రము. పరిశుద్ధ దూతల సభలో మిక్కిలి భీకరుడా మీకు స్తోత్రము. ఎల్షద్దాయ్ సర్వశక్తిగల యెహోవా మీకు స్తోత్రము. ప్రకాశమానమైన వేకువ చుక్క మీకు స్తోత్రము. ప్రతి మనుషుని వెలిగించు వెలుగు మీకు స్తోత్రము. ప్రతి మనుషుని కొరకు మరణము రుచి చూచినవాడా మీకు స్తోత్రము. ప్రజల చేత తృణీకరింపబడిన వాడా మీకు స్తోత్రము. ప్రతి నామమునకు పైనామము కలిగిన దేవా మీకు స్తోత్రము. ప్రథమ ఫలముగా లేపబడిన వాడా మీకు స్తోత్రము. ప్రధాన అపోస్తలుడా మీకు స్తోత్రము. ప్రధాన ప్రవక్త మీకు స్తోత్రము. ప్రధాన పరమవైద్యుడా మీకు స్తోత్రము. ప్రధాన యాజకుడా మీకు స్తోత్రము. ప్రభావము గలవాడా మీకు స్తోత్రము. ప్రవక్తల ఆత్మలకు దేవుడగు ప్రభువా మీకు స్తోత్రము. ప్రభావముతోనూ మహామహిమతోనూ మేఘారూఢుడై వచ్చువాడా మీకు స్తోత్రము. ప్రజలు చేయు కలహములలో పడకుండా నన్ను విడిపించువాడా మీకు స్తోత్రము. ప్రభువులకు ప్రభువు మీకు స్తోత్రము. ప్రభువగు యెహోవా ఆత్మ మీకు స్తోత్రము. ప్రభువును బోధకుడనై ఉన్నవాడా మీకు స్తోత్రము. ప్రభువగు ఆత్మ మీకు స్తోత్రము. పక్షపాతము లేని దేవా మీకు స్తోత్రము. పక్షిరాజు తన పిల్లలను మోయునట్లు నీ ప్రజలను మోయువాడా మీకు స్తోత్రము. పక్షులు ఎగురుచు తమ పిల్లలను కాపాడునట్లు యెరూషలేమును నన్ను కాపాడువాడా మీకు స్తోత్రము. ప్రసిద్ధి నొందిన రాజులను హతము చేసినవాడా మీకు స్తోత్రము. ప్రళయ జలముల మీద ఆసీనుడై ఉన్నవాడా మీకు స్తోత్రము. ప్రాకారములను పడగొట్టువాడా మీకు స్తోత్రము. ప్రాణదుర్గమా మీకు స్తోత్రము. ప్రాణమునకును దీర్ఘాయుషునకు మూలమై ఉన్నవాడా మీకు స్తోత్రము. పాతాళములో నుండి నా ప్రాణమును లేవదీసినవాడా మీకు స్తోత్రము. పాతాళపు అగాధము నుండి నా ప్రాణమును తప్పించినవాడా మీకు స్తోత్రము. పాపము లేనివాడా మీకు స్తోత్రము. పాపులను రక్షించుటకు లోకమునకు వచ్చిన దేవా మీకు స్తోత్రము. పాపులలో చేరక ప్రత్యేకముగా ఉన్నవాడా మీకు స్తోత్రము. ప్రార్థన ఆలకించువాడా మీకు స్తోత్రము. ప్రియకుమారుడా మీకు స్తోత్రము. పునరుత్థానమును జీవమును నైనవాడా మీకు స్తోత్రము. పేదలను కటాక్షించువానిని శత్రువుల ఇచ్ఛకు అప్పగించనివాడా మీకు స్తోత్రము. ప్రేమాస్వరూపి మీకు స్తోత్రము. ప్రేమలో పరిపూర్ణుడా మీకు స్తోత్రము. ప్రేమ కుమారుని రాజ్య నివాసులనుగా చేసిన దేవా మీకు స్తోత్రము. పెంటకుప్ప మీద నుండి బీదలను పైకెత్తువాడా మీకు స్తోత్రము. ఫరోను అతని సైన్యమును ఎర్ర సముద్రములో ముంచినవాడా మీకు స్తోత్రము. భయంకరుడైన మహాదేవా మీకు స్తోత్రము. బలశౌర్యములు గల దేవా మీకు స్తోత్రము. బలము తనదని సెలవిచ్చినవాడా మీకు స్తోత్రము. బలులనైనను నైవేద్యములైనను కోరనివాడా మీకు స్తోత్రము. బలాత్కారుల నుండి నన్ను రక్షించువాడా మీకు స్తోత్రము. భక్తిహీనులు కట్టిన త్రాళ్ళు తెంచువాడా మీకు స్తోత్రము. భక్తిహీనుల మార్గమును వంకర మార్గముగా చేయువాడా మీకు స్తోత్రము. భక్తులను విడువక ఎన్నటెన్నటికి కాపాడువాడా మీకు స్తోత్రము. బహుపరాక్రమము గల యాకోబు దేవా మీకు స్తోత్రము. బహు విస్తారమైన కృపగలిగిన దేవా మీకు స్తోత్రము. బహు స్థిరమైన పునాది అయిన మూలరాయి అయ్యున్నవాడా మీకు స్తోత్రము. బాధపడు వారి కోరికను వినువాడా మీకు స్తోత్రము. బాధింపబడు వారి పక్షమున వ్యాజ్యమాడువాడా మీకు స్తోత్రము. భాగ్యము సంపాదించుకొనుటకై సామర్థ్యము కలుగజేయువాడా మీకు స్తోత్రము. బీదలకు శరణ్యముగా ఉన్నవాడా మీకు స్తోత్రము.
బీదలను కటాక్షించువానిని కాపాడి బ్రతికించువాడా మీకు స్తోత్రము. బీదలను కటాక్షించువానిని రోగశయ్య మీద ఆదరించి స్వస్థపరచువాడా మీకు స్తోత్రము. భీకర క్రియల చేత ఉత్తరమిచ్చువాడా మీకు స్తోత్రము. బుగ్గలను నదులను పుట్టించినవాడా మీకు స్తోత్రము. బుద్ధిమంతుడిగా ఉన్నవాడా మీకు స్తోత్రము. బుద్ధి జ్ఞానముల సమృద్ధిని కలుగజేయువాడా మీకు స్తోత్రము. బుద్ధి జ్ఞానముల సర్వసంపదలు గల దేవా మీకు స్తోత్రము. భూపతులకు అధిపతి మీకు స్తోత్రము. భూరాజులకు భీకరుడా మీకు స్తోత్రము. భూమి ఆకాశములను కలుగజేసిన అద్వితీయ దేవా మీకు స్తోత్రము. భూమండలము మీద ఆసీనుడై ఉన్నవాడా మీకు స్తోత్రము. భూమి మీద నుండి నీ జనుల నిందను తీసివేయువాడా మీకు స్తోత్రము. భూమిలో విత్తుటకు గింజలకు కావలసిన వాన కురిపించువాడా మీకు స్తోత్రము. భూలోకమున న్యాయము స్థాపించువాడా మీకు స్తోత్రము. భూమిని కలుగజేసి సిద్ధపరచి స్థిరపరచిన దేవా మీకు స్తోత్రము. భూమి మీద కృప చూపుచు నీతి న్యాయమును జరిగించుచున్న దేవా మీకు స్తోత్రము. భూలోకమునకు ఆది సంభూతుడా మీకు స్తోత్రము. భూమి ఆకాశముల ఎందంతటనున్నవాడా మీకు స్తోత్రము. భూతలములను నూతనపరచువాడా మీకు స్తోత్రము. భూమిని దర్శించి దానిని తడుపువాడా మీకు స్తోత్రము. భుజంగముల శిరస్సులను పగులగొట్టినవాడా మీకు స్తోత్రము. బండను చీల్చి నీరును త్రాగనిచ్చినవాడా మీకు స్తోత్రము. బోధకుడా మీకు స్తోత్రము. బంధింపబడిన వారిని విడిపించువాడా మీకు స్తోత్రము. భూమి ఆకాశములను కలుగజేసిన అద్వితీయ దేవా మీకు స్తోత్రము. భూమండలము మీద ఆసీనుడై ఉన్నవాడా మీకు స్తోత్రము. భూమి మీద నుండి నీ జనుల నిందను తీసివేయువాడా మీకు స్తోత్రము. భూమిలో విత్తుటకు గింజలకు కావలసిన వాన కురిపించువాడా మీకు స్తోత్రము. భూలోకమున న్యాయము స్థాపించువాడా మీకు స్తోత్రము. భూమిని కలుగజేసి సిద్ధపరచి స్థిరపరచిన దేవా మీకు స్తోత్రము. భూమి మీద కృప చూపుచు నీతి న్యాయమును జరిగించుచున్న దేవా మీకు స్తోత్రము. భూలోకమునకు ఆది సంభూతుడా మీకు స్తోత్రము. భూమి ఆకాశముల ఎందంతటనున్నవాడా మీకు స్తోత్రము. భూతలములను నూతనపరచువాడా మీకు స్తోత్రము. భూమిని దర్శించి దానిని తడుపువాడా మీకు స్తోత్రము. భుజంగముల శిరస్సులను పగులగొట్టినవాడా మీకు స్తోత్రము. బండను చీల్చి నీరును త్రాగనిచ్చినవాడా మీకు స్తోత్రము. బోధకుడా మీకు స్తోత్రము. బంధింపబడిన వారిని విడిపించువాడా మీకు స్తోత్రము. మనుష్యుని ఆంతర్యమును ఎరిగినవాడా మీకు స్తోత్రము. మరణమును జయించినవాడా మీకు స్తోత్రము. మరణము యొక్కయు పాతాళము యొక్కయు తాళపు చెవులు గలవాడా మీకు స్తోత్రము. మరుగైయున్న మర్మములను బయలుపరచుదేవా మీకు స్తోత్రము. మరి శ్రేష్టమైన నిబంధనకు పూటకాపుగా ఉన్నవాడా మీకు స్తోత్రము. మనుషుల కపటోపాయములనంటకుండా నీ సన్నిధి చాటున దాచువాడా మీకు స్తోత్రము. మనుషులకందరికీ వారి వారి క్రియల చొప్పున ప్రతిఫలమిచ్చుచున్నవాడా మీకు స్తోత్రము. మనుషులకు తెలివి నేర్పువాడా మీకు స్తోత్రము. మరణము నుండి నా ప్రాణమును తప్పించువాడా మీకు స్తోత్రము. మరణము వరకు మమ్మును నడిపించువాడా మీకు స్తోత్రము. మహాఘనత నొంది ఉన్నవాడా మీకు స్తోత్రము. మహాఘనుడు మహోన్నతుడా మీకు స్తోత్రము. మహాత్మ్యము గలవాడా మీకు స్తోత్రము. మహిమగల రాజు మీకు స్తోత్రము. మహాదేవా మీకు స్తోత్రము. మహోన్నతమైన పరిశుద్ధ స్థలములో నివసించువాడా మీకు స్తోత్రము. మహిమా స్వరూపియగు ఆత్మ మీకు స్తోత్రము. మహిమ నిరీక్షణ అయ్యున్నవాడా మీకు స్తోత్రము. మహిమా ప్రభావములతో కిరీటము ధరించిన దేవా మీకు స్తోత్రము. మహిమా స్వరూపియగు ప్రభువా మీకు స్తోత్రము. మహాజలముల మీద సంచరించువాడా మీకు స్తోత్రము. మహిమోన్నతునిగా కనుపరుచుకొనువాడా మీకు స్తోత్రము. మహాత్మ్యమును ప్రభావమును ధరించి ఉన్నవాడా మీకు స్తోత్రము. మా ఆత్మకు లంగరువలెనున్నవాడా మీకు స్తోత్రము.
మా కొరకు అపహసించబడిన వాడా మీకు స్తోత్రము. మా కొరకు రక్తము చిందించిన వాడా మీకు స్తోత్రము. మాట నెరవేర్చు యెహోవా మీకు స్తోత్రము. మా దోషములను బట్టి నలుగగొట్టబడిన వాడా మీకు స్తోత్రము. మా పక్షమున యుద్ధము చేయువాడా మీకు స్తోత్రము. మా పస్కా బలి పశువుగా వధింపబడిన వాడా మీకు స్తోత్రము. మాట నా నాలుకకు రాకమునుపే అది నీకు పూర్తిగా తెలిసి ఉన్నది గనుక మీకు స్తోత్రము. మా పాపములకు ప్రాయశ్చిత్తమై ఉన్నవాడా మీకు స్తోత్రము. మా ప్రాణప్రియుడా మీకు స్తోత్రము. మా బలహీనత చూచి సహాయము చేయు ఆత్మ మీకు స్తోత్రము. మా బలహీనత వహించుకొని మా రోగములను భరించినవాడా మీకు స్తోత్రము. మార్పులేని యాజకత్వము వహించువాడా మీకు స్తోత్రము. మా అధిపతి మీకు స్తోత్రము. మా వలె శోధింపబడిన ప్రధాన యాజకుడా మీకు స్తోత్రము. మారా నీటిని చేదు నీటిని మధురముగా చేసినవాడా మీకు స్తోత్రము. మా వ్యసనములను వహించినవాడా మీకు స్తోత్రము. మిగుల అతిశయించి జయించినవాడా మీకు స్తోత్రము. మించిన బలము గల వారి చేతి నుండి దీనులను విడిపించువాడా మీకు స్తోత్రము. మీరు నేడు చూచిన ఐగుప్తీయులను ఇక మీదట మరి ఎన్నడూ చూడరు అన్న దేవా మీకు స్తోత్రము. మూర్ఖుల ఎడల వికటముగా ఉన్నవాడా మీకు స్తోత్రము. మృతులను సజీవులుగా చెయ్యువాడా మీకు స్తోత్రము. మృతులలో నుండి లేచినవాడా మీకు స్తోత్రము. మొదటివాడా కడపటివాడా మీకు స్తోత్రము. మెల్కిసెదెకు క్రమము చొప్పున నిరంతరము యాజకుడై ఉన్నవాడా మీకు స్తోత్రము. మేఘారూఢుడా మీకు స్తోత్రము. మేలుతో నా హృదయమును తృప్తిపరచువాడా మీకు స్తోత్రము. నీ నీతిని బట్టి ఉత్తరమిచ్చువాడా మీకు స్తోత్రము. మా సమాధానార్థమైన శిక్షను మోసినవాడా మీకు స్తోత్రము. మంచి కాపరి మీకు స్తోత్రము. మంచి దేవా యెహోవా మంచివాడు మీకు స్తోత్రము. మంచి గోధుమలతో తృప్తిపరచువాడా మీకు స్తోత్రము. మెస్సియా మీకు స్తోత్రము. యజమానుడా మీకు స్తోత్రము. యథార్థమైన మనస్సుతో ప్రేమింపబడుచున్నవాడా మీకు స్తోత్రము. యథార్థవంతుల ఎడల యథార్థవంతుడవుగా ఉన్నవాడా మీకు స్తోత్రము. యుగములకు రాజా మీకు స్తోత్రము. యూదుల రాజా మీకు స్తోత్రము. యూదాగోత్రపు సింహమా మీకు స్తోత్రము. యుద్ధశూరుడా మీకు స్తోత్రము. యుగయుగములుండువాడా మీకు స్తోత్రము. యెహోవా ఈరే యెహోవా చూచుకొనును మీకు స్తోత్రము. యెహోవా షాలోం యెహోవా సమాధానకర్త మీకు స్తోత్రము. యెహోవా షమ్మా యెహోవా యుండు స్థలము మీకు స్తోత్రము. యెహోవా నిస్సి యెహోవా ధ్వజము మీకు స్తోత్రము. యెహోవా ఈలియోను సర్వోన్నతుడైన యెహోవా మీకు స్తోత్రము. యెషయి మొద్దు నుండి పుట్టు చిగురు మీకు స్తోత్రము. యెరూషలేములో నివసించు యెహోవా మీకు స్తోత్రము. యోధుడా మీకు స్తోత్రము. యెహోవా రోహి యెహోవా నా కాపరి మీకు స్తోత్రము. యెహోవా సిద్కేను యెహోవా మనకు నీతి మీకు స్తోత్రము. యెహోవా సఫయతు యెహోవా సేనాధిపతి మీకు స్తోత్రము. యెహోవా మెక్కాదాస్ పరిశుద్ధపరచు యెహోవా మీకు స్తోత్రము. యెహోవా రాఫా స్వస్థపరచు యెహోవా మీకు స్తోత్రము. యెహోవా ఓసేను నిర్మించు యెహోవా మీకు స్తోత్రము. యెహోవా ఎలోహిను మన దేవుడైన యెహోవా మీకు స్తోత్రము. యెహోవా ఎలోహే నా దేవుడైన యెహోవా మీకు స్తోత్రము. యథార్థమైన సంగతులు తెలియజేయువాడా మీకు స్తోత్రము. యథార్థ హృదయము గల వారిని బలపరచుటకై లోకమందంతట సంచారము చేయు నీ కనుదృష్టిని బట్టి మీకు స్తోత్రము. ఎరికో గోడలు కూల్చినవాడా మీకు స్తోత్రము. యెరూషలేము చుట్టూ పర్వతములున్నట్లు నిత్యము నీ ప్రజల చుట్టూ ఉండువాడా మీకు స్తోత్రము. యెరూషలేమును కట్టువాడా మీకు స్తోత్రము. యథార్థ హృదయులను రక్షించు దేవా మీకు స్తోత్రము. యథార్థముగా ప్రవర్తించు వారికి మేలు చెయ్యువాడా మీకు స్తోత్రము. రక్షణకర్త మీకు స్తోత్రము. రక్షకుడా మీకు స్తోత్రము. రక్షకుడని జనములలో ప్రకటింపబడిన వాడా మీకు స్తోత్రము.
రక్షణకు కారణభూతుడగు దేవా మీకు స్తోత్రము. రక్షణాధారమా మీకు స్తోత్రము. రక్షణ బాహుళ్యమును కలుగజేయువాడా మీకు స్తోత్రము. రక్షణయునయున్నవాడా మీకు స్తోత్రము. రక్షకుడైన యేసుక్రీస్తు మీకు స్తోత్రము. రక్షించుటకు శక్తిమంతుడయున్న దేవా మీకు స్తోత్రము. రక్షణ శైలమా మీకు స్తోత్రము. రక్షణ శృంగమా మీకు స్తోత్రము. రాజువైన దేవా మీకు స్తోత్రము. రాజులకు ప్రభువు మీకు స్తోత్రము. రాజులకు రాజు మీకు స్తోత్రము. రక్షించుటకు సమర్థుడగు దేవా మీకు స్తోత్రము. లోకమందున్న సకల రాజ్యములకు దేవా మీకు స్తోత్రము. లోకమునకు వెలుగుగా వచ్చినవాడా మీకు స్తోత్రము. లేని వాటిని ఉన్నట్టుగానే పిలుచువాడా మీకు స్తోత్రము. లోయలో పుట్టు పద్మము వంటివాడా మీకు స్తోత్రము. వధింపబడిన గొర్రెపిల్ల మీకు స్తోత్రము. వ్యవసాయకుడా మీకు స్తోత్రము. వాక్యమయ్యున్న దేవా మీకు స్తోత్రము. వాగ్దానముల దేవా మీకు స్తోత్రము. వాయువులను తనకు దూతలుగా చేసుకొని ఉన్నవాడా మీకు స్తోత్రము. విజ్ఞాపన చేయు ఆత్మ మీకు స్తోత్రము. విత్తువానికి విత్తనమును తినుటకు ఆహారమును దయచేయువాడా మీకు స్తోత్రము. విత్తనము మొలకెత్తగా దానిని ఆశీర్వదించువాడా మీకు స్తోత్రము. విధవరాండ్రకు న్యాయకర్తగా ఉన్నవాడా మీకు స్తోత్రము. వినయము గల వారి యొద్దను దీన మనసు గల వారి యొద్దను నివసించువాడా మీకు స్తోత్రము. విమోచకుడా మీకు స్తోత్రము. విమోచనము పాపక్షమాపణ కలుగజేసిన దేవా మీకు స్తోత్రము. విశ్వాసమునకు సేనాధిపతి అయిన దేవా మీకు స్తోత్రము. విమోచన గానములతో నన్ను ఆవరించువాడా మీకు స్తోత్రము. విరిగిన హృదయము గల వారికి ఆసన్నుడగు దేవా మీకు స్తోత్రము. విశ్వాసము కొనసాగించువాడా మీకు స్తోత్రము. విశ్వాసమునకు కర్త మీకు స్తోత్రము. విశ్వాసులకు రక్షకుడవైన జీవము గల దేవా మీకు స్తోత్రము. విశాలమైన స్థలమునకు నన్ను తోడుకొని వచ్చిన వాడా మీకు స్తోత్రము. విశ్వాసులను కాపాడువాడా మీకు స్తోత్రము. వెనుకను ముందును నీవు నన్ను ఆవరించి ఉన్నావు. నీ చెయ్యి నా మీద ఉంచి ఉన్నావు గనుక మీకు స్తోత్రము. వెలుగును వలె నీ నీతిని, మధ్యాహ్నమును వలె నీ నిర్దోషత్వమును వెల్లడిపరచువాడా మీకు స్తోత్రము. వేవేల మందికి కృప చూపువాడా మీకు స్తోత్రము. వెండిని నిర్మలము చేయు రీతిగా నన్ను నిర్మలునిగా చేయువాడా మీకు స్తోత్రము. వస్త్రము వలె వెలుగును కప్పుకొని ఉన్నవాడా మీకు స్తోత్రము. వృద్ధి కలుగజేయు దేవా మీకు స్తోత్రము. వంకర త్రోవలను చక్కగా చేయువాడా మీకు స్తోత్రము. విస్తారమైన సైన్యము చేతిలో ఓడిపోకుండా బలము లేని వారికి సహాయము చేయువాడా మీకు స్తోత్రము. శక్తి సంపన్నుడా మీకు స్తోత్రము. శక్తిగల రక్షకుడైన దేవా మీకు స్తోత్రము. శక్తిహీనులకు బలాభివృద్ధి కలుగజేయువాడా మీకు స్తోత్రము. శత్రువులు నన్ను చెరపట్టనీయక విశాల స్థలమున నిలువబెట్టినవాడా మీకు స్తోత్రము. శత్రువుల పండ్లకు నన్ను వేటగా అప్పగింపనివాడా మీకు స్తోత్రము. శ్రమపడు వారిని రక్షించువాడా మీకు స్తోత్రము. శ్రమనొందిన నీ జనుల యందు జాలిపడు యెహోవా మీకు స్తోత్రము. శరీరధారి అయిన దేవా మీకు స్తోత్రము. శరీరమునకు రక్షకుడా మీకు స్తోత్రము. శాశ్వతమైన ప్రభావమును కలిగి ఉండువాడా మీకు స్తోత్రము. శాసనకర్త మీకు స్తోత్రము. శ్రీమంతుడా మీకు స్తోత్రము. శుభ నిరీక్షణ అనుగ్రహించు తండ్రి అయిన దేవా మీకు స్తోత్రము. శూరుడా మహాదేవా మీకు స్తోత్రము. శూరుడైన రక్షకుడా మీకు స్తోత్రము. శాంతమూర్తి మీకు స్తోత్రము. శాంతికరమైన జలముల యొద్ద నన్ను నడిపించువాడా మీకు స్తోత్రము. శోధింపబడు వారికి సహాయము చేయగలవాడా మీకు స్తోత్రము. సమస్తమునకు వారసుడా మీకు స్తోత్రము. సమాధానకర్త
మీకు స్తోత్రము. సమాధానమునకు కారకుడా మీకు స్తోత్రము. సమీపింపరాని తేజస్సులో నివసించువాడా మీకు స్తోత్రము. సమాధానకర్తను కలుగజేయువాడా మీకు స్తోత్రము. సమస్తమునకు జీవాధారకుడైన దేవా మీకు స్తోత్రము. సమస్తమైన దుర్నీతి నుండి విమోచించినవాడా మీకు స్తోత్రము. సమీపముగా ఉన్నవాడా మీకు స్తోత్రము. సకలమైన ఉపద్రవములలో నుండి విడిపించినవాడా మీకు స్తోత్రము. సమస్తమును పూర్తిగా నింపుచున్నవాడా మీకు స్తోత్రము. సముద్రపు పొంగు అణచు దేవా మీకు స్తోత్రము. సముద్రమును వాటిలో ఉండు సమస్తమును సృజించిన జీవము గల దేవా మీకు స్తోత్రము. సముద్రమును ఎండిన భూమిగా చేసి జనులను కాలినడకచే దాటునట్లు చేసినవాడా మీకు స్తోత్రము. సముద్రముల ఘోషను వాటి తరంగముల ఘోషను అణచువాడా మీకు స్తోత్రము. సత్య సంపన్నుడా మీకు స్తోత్రము. సత్య స్వభావము గలవాడా మీకు స్తోత్రము. సత్యమును అనుసరించి న్యాయము కనుపరచువాడా మీకు స్తోత్రము. సత్యస్వరూపి అయిన ఆత్మ మీకు స్తోత్రము. సత్యమును గూర్చి సాక్ష్యమిచ్చుటకు పుట్టిన దేవా మీకు స్తోత్రము. సత్యవంతుడా మీకు స్తోత్రము. సత్యస్వరూపియగు పరిశుద్ధుడా మీకు స్తోత్రము. సమస్తమును స్థాపించిన దేవా మీకు స్తోత్రము. సమస్తానందముతో సమాధానముతో నింపువాడా మీకు స్తోత్రము. సద్భావము గల వారి ఎడల సద్భావము చూపువాడా మీకు స్తోత్రము. సజీవులకు దేవుడా మీకు స్తోత్రము. సజీవులకును మృతులకును తీర్పు తీర్చువాడా మీకు స్తోత్రము. సజీవుడా మీకు స్తోత్రము. సకల దేవతల కంటే మహనీయుడా మీకు స్తోత్రము. సర్వశరీరులకు దేవుడా మీకు స్తోత్రము. సర్వోన్నతుని ఆత్మ మీకు స్తోత్రము. సర్వలోకమునకు దేవా మీకు స్తోత్రము. సర్వశక్తిగల దేవా మీకు స్తోత్రము. సర్వోన్నతుడైన దేవుని కుమారుడా మీకు స్తోత్రము. సర్వసంపూర్ణత గల దేవా మీకు స్తోత్రము. సర్వశక్తిగల ప్రభువా మీకు స్తోత్రము. సర్వజీవులకు తగిన కాలమందు ఆహారం ఇచ్చువాడా మీకు స్తోత్రము. సశరీరుడుగా ప్రత్యక్షమైన దేవా మీకు స్తోత్రము. సహకారుడా మీకు స్తోత్రము. సాటిలేనివాడా మీకు స్తోత్రము. సాత్వికుడా మీకు స్తోత్రము. సాధువులను కాపాడువాడా మీకు స్తోత్రము. సింహాసనాసీనుడా మీకు స్తోత్రము. సియోనులో పునాదిగా రాతిని వేసినవాడా మీకు స్తోత్రము. సియోను నివాసి మీకు స్తోత్రము. స్తుతి కీర్తనలను బట్టి పూజ్యుడా మీకు స్తోత్రము. సూర్యుని గిబియోనులోను చంద్రుని అయ్యాలోను లోయలో నిలువజేసిన వాడా మీకు స్తోత్రము. సుంకము చెల్లించుటకు చేప నోటిలో ఒక షెకెలు దొరికినట్లు చేసావు గనుక మీకు స్తోత్రము. సైన్యములకు అధిపతియగు యెహోవా మీకు స్తోత్రము. సైన్యములకు అధిపతియగు ప్రభువా మీకు స్తోత్రము. స్నేహబంధముతో నన్ను బంధించి ఆకర్షించినవాడా మీకు స్తోత్రము. సేవకులను అగ్నిజ్వాలలుగా చేయువాడా మీకు స్తోత్రము. సేవకుల ప్రాణమును విమోచించువాడా మీకు స్తోత్రము. సొమ్మసిల్లిన వారికి బలమిచ్చువాడా మీకు స్తోత్రము. స్తోత్రించుటకు కారణభూతుడవైన దేవా మీకు స్తోత్రము. స్తోత్రముల మీద ఆసీనుడవై ఉన్నవాడా మీకు స్తోత్రము. స్తోత్ర రూపమగు క్రొత్త గీతమును నా నోట ఉంచినవాడా మీకు స్తోత్రము. సౌందర్యము గల మకుటముగా నున్నవాడా మీకు స్తోత్రము. సంగమునకు శిరస్సయున్నవాడా మీకు స్తోత్రము. సంపూర్ణముగా పరిశుద్ధపరచు సమాధానకర్తయగు దేవా మీకు స్తోత్రము. సంపూర్ణ సిద్ధి పొందినవాడా మీకు స్తోత్రము. సంవత్సరమును నీ దయా కిరీటము ధరింపజేసి ఉన్నవాడా మీకు స్తోత్రము. సంతులేని దానిని కుమారుల సంతోషము గల తల్లిగా చేయువాడా మీకు స్తోత్రము. హృదయములను అంతరింద్రియములను పరిశీలించు నీతిగల దేవా మీకు స్తోత్రము. క్షమించుటకు సిద్ధమైన దేవా మీకు స్తోత్రము.
అడుగుడి మీకియ్యబడును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. భయపడకుము, నేను నీకు కేడెము, నీ బహుమానము అత్యధికమగును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. దేవుడు అనుగ్రహించిన అన్యజనులకు వెలుగై ఉండునట్లు నిన్ను నియమించి ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. అంధకార స్థలములలో ఉంచబడిన నిధులను, రహస్య స్థలములలోని మరుగైన ధనమును నీకిచ్చెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. అరణ్యమును నీటి మడుగుగాను, ఎండిన నేలను నీటి బుగ్గలుగాను చేసేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. అలసియున్న వారి ఆశను తృప్తిపరచుదును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. అల్పులు కాకుండా ఘనులుగా చేసేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. అతడు నన్ను ప్రేమించుచున్నాడు గనుక నేను అతని తప్పించెదను, అతడు నా నామము నెరిగినవాడు గనుక నేను అతని ఘనపరచెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. అతడు నాకు మొర్రపెట్టగా నేను అతనికి ఉత్తరం ఇచ్చేదను, శ్రమలో నేను అతనికి తోడై ఉండేదను, అతని విడిపించి అతని గొప్ప చేసేదనని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఆపత్కాలమున నీవు నన్ను గూర్చి మొర్రపెట్టుము, నేను నిన్ను విడిపించెదను, నీవు నన్ను మహిమపరచెదవు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఆయన తన రెక్కలతో నిన్ను కప్పును, ఆయన రెక్కల క్రింద నీకు ఆశ్రయము కలుగును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. అనుకూల సమయమందు నేను నీ మొరనాలకించి నీకు ఉత్తరం ఇచ్చి తిని అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఇదిగో నేనొక నూతన క్రియ చేయుచున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఇదిగో నేను నీ నోట నా మాటలు ఉంచి ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఇశ్రాయేలు, నీవు నా సేవకుడవు, నేను నిన్ను నిర్మించి తిని అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఇక నా పట్టణములు భాగ్యముతో మరి ఎక్కువగా నింపబడును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఇశ్రాయేలు, నీవు నా సేవకుడవు, నీలో నన్ను మహిమపరచుకొనేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఇద్దరు ముగ్గురు నా నామమున ఎక్కడ కూడియుందురో అక్కడ నేను వారి మధ్యన ఉందును అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. ఇరుకునందుండి నేను మొర్రపెట్టగా విశాల స్థలమందు నాకు ఉత్తరమిచ్చును అని వాగ్దానం చేసిన దేవా మీకు స్తోత్రము. జనముల మీదను రాజ్యముల మీదను నిన్ను నియమించి ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఒకని తల్లి వానిని ఆదరించున్నట్లు నేను మిమ్మును ఆదరించెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. కక్కులు పెట్టబడి పదును గల క్రొత్తదైన నురిపిడి మ్రానుగా నిన్ను నియమించి ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఇదిగో తలుపు నీ ఎదుట తీసి ఉంచి ఉన్నాను, దానిని ఎవడును వేయనేరడు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. గర్భములో నిన్ను రూపింపక మునుపే నిన్నెరిగి తిని అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు గర్భము నుండి బయలుపడక మునుపే నేను నిన్ను ప్రతిష్ఠించి తిని అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. గొప్ప వాత్సల్యముతో నిన్ను సమకూర్చేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. చంకపెట్టుకుని వాడను నేనే, నిన్ను ఎత్తికొనుచు రక్షించువాడను నేనే అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. చూడుము, నా అరచేతుల మీదనే నిన్ను చెక్కి ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. జయించువానికి దేవుని పరదేశుల్లో ఉన్న జీవవృక్ష ఫలములు భుజింపనిత్తును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. జయించువానికి మరుగై ఉన్న మన్నాను భుజింపనిత్తును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. తట్టుడి మీకు తీయబడును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. తెలియని మరుగైన క్రొత్త సంగతులు నేనిక మీదట నీకు తెలియజేయుచున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. దప్పిగల వాని మీద నీళ్లను, ఎండిన భూమి మీద ప్రవాహ జలములను కుమ్మరించెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము.
దావీదునకు అనుగ్రహించిన పవిత్రమైన వరములను మీకు అనుగ్రహింతును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. దావీదునకు చూపిన శాశ్వత కృపను మీకు చూపుదును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ధైర్యము వహించుడి, మీ కార్యము సఫలమగును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిన్ను ఏమాత్రమును విడువను, నిన్ను ఎన్నడును ఎడబాయను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. దేశము యొక్క ఉన్నత స్థలముల మీద నేను నిన్నెక్కించెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ధైర్యము తెచ్చుకొని పని జరిగించుడి, నేను నీకు తోడుగా ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నా సన్నిధి నీకు తోడుగా వచ్చును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నా మందిరము మీ మధ్య ఉంచెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నా ప్రార్థనా మందిరములో ఆనందింపజేసేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నాకు మొర్రపెట్టుము, నేను నీకు ఉత్తరమిచ్చేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు గ్రహింపలేని గొప్ప సంగతులను, గూఢమైన సంగతులను నీకు తెలియజేతును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నా వలననే నీకు ఫలము కలుగును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నా జనులు ఇక ఎన్నటికి నీ సిగ్గునందరు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నా ఆత్మ మీ మధ్య ఉన్నది గనుక భయపడకుడి అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నా సన్నిధి నిలుచు భాగ్యము నీకిత్తును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నన్ను బట్టి మనుషులు నీకు భయపడునట్లు చేసేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిన్ను గొప్ప జనముగా చేసి నిన్ను ఆశీర్వదించి నీ నామమును గొప్ప చేయుదును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు ఆశీర్వాదముగా నుందువు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిన్ను అత్యధికముగా అభివృద్ధి పొందించెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిశ్చయముగా నేను నీకు తోడయుందును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిన్ను స్వస్థపరచు యెహోవాను నేనే అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిన్ను కాపాడి ప్రజలకు నిబంధనగా నియమించి తిని అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిన్ను విడువను, నిన్ను ఎడబాయను, నిబ్బరము కలిగి ధైర్యముగా నుండుము అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిన్ను కాపాడి ప్రజల కొరకు నిబంధనగాను అన్యజనులకు వెలుగుగాను నిన్ను నియమించి ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిత్యమైన కృపతో నీకు వాత్సల్యము చూపుదును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిన్ను శాశ్వత శోభాతిశయముగాను బహుతరములకు సంతోష కారణముగాను చేసేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిన్ను విడిపించుటకు నేను నీకు తోడయున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిన్ను రక్షించుటకు నేను నీకు తోడయున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ దేవుడైన యెహోవా నీకు తోడయున్నాడు, నీకేమీయూ తక్కువ కాదు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ యొద్ద నుండి సర్వరోగములను తొలగించెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ దేవుడైన యెహోవా కన్నులు సంవత్సరాది మొదలుకొని సంవత్సరాంతము వరకు ఎల్లప్పుడూ దాని మీద ఉండును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిన్ను అన్యజనులకు వెలుగుగా ఉంచి ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు అనేక జనములకు అప్పిచ్చెదవు కానీ అప్పు చేయవు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ దేవుడైన యెహోవా నీ రాబడి అంతటిలోనూ నీ చేతి పనులన్నిటిలోనూ నిన్ను ఆశీర్వదించును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు పట్టణములో దీవింపబడుదువు, పొలములో దీవింపబడుదువు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ గంపయు పిండి పిసుకు నీ తొట్టియు దీవింపబడును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము.
నీవు లోపలికి వచ్చునప్పుడు దీవింపబడుదువు, వెలుపలికి వెళ్ళునప్పుడు దీవింపబడుదువు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు పైవాడవుగా ఉందువు గాని క్రిందివాడవుగా ఉండవు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు బ్రతుకు దినములలో నీకు విశ్రాంతి కలుగును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు బ్రతుకు దినములన్నిటను ఏ మనుష్యుడు నీ ఎదుట నిలువలేకయుండును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీతి అను నా దక్షిణ హస్తముతో నిన్ను ఆదుకొందును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు జలములలో బడి దాటునప్పుడు నేను నీకు తోడయుందునని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నదులలో బడి వెళ్ళునప్పుడు అవి నీ మీద పొర్లిపారవు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ ప్రాణమునకు ప్రతిగా జనములను అప్పగించుచున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీకు ప్రయోజనము కలుగునట్లు నేను నీకు ఉపదేశము చేయుదును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు నడవవలసిన త్రోవను నిన్ను నడిపించుదును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ క్షేమము నది వలెను, నీ నీతి సముద్ర తరంగముల వలెను ఉండును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ ప్రాకారములు నిత్యము నా ఎదుట నున్నవి అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీతో యుద్ధము చేయువారితో నేనే యుద్ధము చేసేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు నా దృష్టికి ప్రియుడవైనందున ఘనుడవైతివి అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను నిన్ను ప్రేమించుచున్నాను గనుక నీకు ప్రతిగా మనుషులను అప్పగించుచున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ పిల్లలను నేనే రక్షించెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ నోట నా మాటలు ఉంచి నా చేతి నీడలో నిన్ను కప్పి ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ పిల్లలకు అధిక విశ్రాంతి కలుగును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు నీతిగల దానవై స్థాపింపబడుదువు, నీవు భయపడనక్కరలేదు, బాధించువారు నీకు దూరముగా నుందురు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీకు విరోధముగా రూపింపబడిన ఏ ఆయుధమును వర్ధిల్లదు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీకు విరోధముగా గుంపు కూడువారు నీ పక్షపు వారగుదురు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు నీరు కట్టిన తోట వలెను, ఎప్పుడును ఉబుకుచుండు నీటి ఊట వలెను ఉండెదవు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ సూర్యుడికను అస్తమింపడు, నీ చంద్రుడు క్షీణింపడు, యెహోవాయే నీకు నిత్యమైన వెలుగుగా ఉండును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు యెహోవా చేతిలో భూషణ కిరీటముగాను, నీ దేవుని చేతిలో రాజకీయ మకుటముగాను ఉందువు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీకు మేలు చేయవలెనని నేను నిన్ను బలపరచుచున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ కట్లు తెంపెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు కట్టబడునట్లు నేనిక మీదట నిన్ను కట్టింతును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు నా మందిరము మీద అధికారివై నా ఆవరణములను కాపాడువాడవగుదువు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నూతన హృదయము మీకిచ్చెదను, నూతన స్వభావము మీకు కలుగజేసేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ ప్రక్కన 1000 మంది పడినను, నీ కుడి ప్రక్కన 10,000 మంది కూలినను అపాయము నీ ఎద్దుకు రాదు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ భోజనపు బల్ల చుట్టూ నీ పిల్లలు ఒలీవ మొక్కల వలె ఉందురు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు ధన్యుడవు, నీకు మేలు కలుగును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ సంతతి మీద నా ఆత్మను కుమ్మరించేదను, నీకు పుట్టిన వారిని నేను ఆశీర్వదించేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీతో యుద్ధము చేయు వారితో నేనే యుద్ధము చేసేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను నీకు తోడై ఉండి నిన్ను ఆశీర్వదించేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము.
నేను నా నామమును జ్ఞాపకార్థముగా నుంచు ప్రతి స్థలములోనూ నీ యొద్దకు వచ్చి నిన్ను ఆశీర్వదించెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను నీ మధ్య నుండి రోగము తొలగించెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను నీ పేరును బట్టి నిన్ను ఎరిగి ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను నీ వలని భయము, నీ వలని వెరపు ఆకాశము క్రిందనున్న సమస్త దేశముల వారికిని పుట్టింప మొదలు పెట్టుచున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను నిన్ను విమోచించి ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను నీకు ముందుగా పోవచ్చు మెట్టగానున్న స్థలములను సరళము చేసేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను నీకు తోడయున్నందున వారు నీపైని విజయము పొందజాలరు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను నీకు ఆరోగ్యము కలుగజేసేదను, నీ గాయములను మాన్పెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను మీ పక్షముననున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను మీకు ఖ్యాతిని మంచి పేరును తెప్పింతును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను నిన్ను ఏర్పరచుకొని ఉన్నాను గనుక ఆ దినమున నేను నిన్ను తీసుకొని ముద్రయుంగరముగా చేతును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను ఆకాశపు వాకిండ్లను విప్పి పట్టజాలనంత విస్తారముగా దీవెనలు కుమ్మరించెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను నీకు తోడయున్నాను, నీకు హాని చేయుటకు నీ మీదికి ఎవడును రాడు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. సమస్త జనముల కంటే నీకు కీర్తి ఘనత పేరు కలుగునట్లు నిన్ను హెచ్చించుతును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నాశనకరమైన తెగులు రాకుండా నిన్ను రక్షించును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. వెదకుడి మీకు దొరకును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిశ్చయముగా నేను నిన్ను ఆశీర్వదింతును, నిశ్చయముగా నిన్ను విస్తరింపజేతును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ మీదనున్న నా ఆత్మయు నేను నీ నోట నుంచిన మాటలను ఎల్లప్పుడూ తొలగిపోవు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. రాబోవు శోధన కాలములో నేను నిన్ను కాపాడేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేనే మిమ్మును ఓదార్చువాడను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నా కృప నీకు చాలును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మీరు చూడగా మీ హృదయము ఉల్లసించును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. స్వస్థత నీకు శీఘ్రముగా లభించును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేడు వారి కన్నుల ఎదుట నిన్ను గొప్ప చేయ మొదలు పెట్టెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. జయించువానిని నాతో కూడా నా సింహాసనమునందు కూర్చుండనిచ్చెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. పర్వతములు తొలగిపోయినను మెట్టలు తత్తరిల్లినను నా కృప నిన్ను విడిచిపోదు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ప్రశస్తమైన రత్నములతో నీకు సరిహద్దులు ఏర్పరచుదును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ప్రాకారము గల పట్టణముగాను ఇనుప స్తంభముగాను ఇత్తడి గోడలుగాను నీవుండునట్లు ఈ దినమున నిన్ను నియమించి ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిన్ను రక్షించుటకును నిన్ను విడిపించుటకును నేను నీకు తోడయుందును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. భయపడకుము, నేను నీ దేవుడనయున్నాను, దిగులు పడకుము, నేను నిన్ను బలపరతును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. భయపడకుము, నేను నీకు సహాయము చేసేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. భయపడకుము, పేరు పెట్టి నిన్ను పిలిచి ఉన్నాను, నీవు నా సొత్తు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. భయపడకుము, నేను నీకు తోడయున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. భీతి నీకు దూరముగా నుండును, అది నీ దగ్గరకు రానే రాదు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మంచు విడిపోవునట్లుగా నేను నీ అతిక్రమములను
మబ్బు తొలగునట్లుగా నీ పాపములను తుడిచివేసి ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మనుషులు పెట్టు నిందకు భయపడకుడి, వారి దూషణ మాటలకు దిగులు పడకుడి అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మునుపటి కంటే అధికమైన మేలు మీకు కలుగజేసేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మరణము వరకు నమ్మకముగా ఉండుము, నేను నీకు జీవ కిరీటం ఇచ్చేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మీ విరోధులందరూ ఎదురాడుటకును కాదనుటకును వీలు కాని వాక్కును జ్ఞానమును నేను మీకు అనుగ్రహింతును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మీ దుఃఖము సంతోషమగును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మీరు నా చేతిలో ఉన్నారు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మోషేకు తోడయుండినట్లు నీకును తోడయుందును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. రాతి గుండె మీలో నుండి తీసివేసి మాంసపు గుండెను మీకిచ్చేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. రెండంతలుగా మీకు మేలు చేసేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. శత్రువు బలమంతటి మీదను మీకు అధికారం అనుగ్రహించి ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. శాశ్వతమైన ప్రేమతో నేను నిన్ను ప్రేమించుచున్నాను గనుక విడువక నీ ఎడల కృప చూపుచున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. శూరుడు ఖడ్గము ప్రయోగించున్నట్లు నేను నిన్ను ప్రయోగింతును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. సమస్త జనముల కంటే ఎక్కువగా నీవు ఆశీర్వదింపబడుదువు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను చెప్పిన మంచి మాట నెరవేర్చు దినములు వచ్చుచున్నవి అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మీరు ధైర్యము తెచ్చుకొని మీ తలలెత్తికొనుడి, మీ విడుదల సమీపించును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ స్థితి మొదట కొద్దిగా నుండినను తుదకు నీవు మహాభివృద్ధి పొందుదువు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మీ అవమానమునకు ప్రతిగా రెట్టింపు ఘనత నొందుదురు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ ప్రాకారములలో నెమ్మది కలుగును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ భారం యెహోవా మీద మోపుము, ఆయనే నిన్ను ఆదుకొనును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ ఆశ భంగము కానేరదు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. యెహోవా నా పక్షముననున్నాడు, నేను భయపడను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. భయపడకుము, నేను నీకు కేడెము, నీ బహుమానము అత్యధికమగును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. భయపడకుడి, మీరనేకమైన పిచ్చుకల కంటే శ్రేష్ఠులు అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. నీకు సమృద్ధిగా మేలు కలుగజేయును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ ప్రార్థనలన్నీ యెహోవా సఫలపరచునుగాక అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. నీ విశ్వాసము నిన్ను స్వస్థపరచును అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. ప్రభువు నా ప్రక్క నిలిచి నన్ను బలపరచెను అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. సియోనులో నుండి యెహోవా నిన్ను ఆశీర్వదించును అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. నమ్మకమైన వానికి దీవెనలు మెండుగా కలుగును అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. మీరు బలహీనులు కాక ధైర్యము వహించుడి, మీ కార్యము సఫలమగును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ మీద దృష్టి ఉంచి నీకు ఆలోచన చెప్పేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు నన్ను ఎరుగకుండినప్పటికీ నీకు బిరుదులిచ్చి తిని అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. లోకములోని ఘనులకు కలిగి ఉన్న పేరు వంటి పేరు నీకు కలుగజేయుదును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. రాబో కాలమునందు నీకు మేలు కలుగును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. వారు ఏడ్చుచూ వచ్చెదరు, వారు నన్ను ప్రార్థించుచుండగా నేను వారిని నడిపించుదును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. యెహోవానగు నేనే నీతి విషయములలో నిన్ను పిలిచి నీ చెయ్యి పట్టుకొని ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము.
విచారము కొట్టివేసి నేను ఆనందము కలుగజేతును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. దుఃఖమునకు ప్రతిగా సంతోషమిచ్చి ఆదరించెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఏడవక ఊరకునుము, కన్నీళ్లు విడుచుట మానుము అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిందకు ప్రతిగా రెట్టింపు భాగమునకు కర్తలగుదురు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిందకు ప్రతిగా నిత్యానందము కలుగును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. జనముల ఐశ్వర్యమును మీరు అనుభవింతురు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మీ దుఃఖదినములు సమాప్తములగును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. భయపడకుము, నీవు సిగ్గుపడనక్కరలేదు, అవమానమును తలంచకుము అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మిమ్మును గూర్చి ఉద్దేశించిన సంగతులు రాబోవు కాలమందు సమాధానకరమైన ఉద్దేశములే గాని హానికరమైనవి కావు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నిత్యము నాకు భయపడునట్లు ఏకహృదయమును ఏక మార్గమును దయచేయుదును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నా పూర్ణ హృదయముతోనూ నా పూర్ణ ఆత్మతోనూ నాటెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మేలు చేయుటకు ఆనందించుచున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. దేశములో నేను మీకు క్షేమము కలుగజేసేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మీ దేశములో నిర్భయముగా నివసించెదరు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. విడువబడిన దానివని ఇక మీదట నీవనబడవు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మహా ఎండకు కాలిన అరణ్యములో నిన్ను స్నేహించిన వాడను నేనే అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. యెహోవా నియమింపబోవు క్రొత్త పేరు నీకు పెట్టబడును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఐగుప్తీయులకు కలుగజేసిన రోగములలో ఏదియూ మీకు రానియను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు కన్నీళ్లు విడుచుట చూచి తిని నీ ప్రార్థన నేను అంగీకరించి ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. క్రొత్త సంగతులు తెలియజేయుచున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఒక దూతను నీకు ముందుగా పంపుచున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు అనేక జనములను ఏలుదువు గాని వారు నిన్ను ఏలరు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీతో వాదించువారు మాయమై నశించిపోవుదురు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీతో కలహించు వారిని నీవు వెదకుదువు గాని వారిని కనుగొనలేకపోవుదువు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ మీద కోపపడిన వారందరూ సిగ్గుపడి విస్మయమొందెదరు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీవు పర్వతములను నూర్చుదువు, వాటిని పొడి చేయుదువు, కొండలను పొట్టువలె చేయుదువు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మేలు కలుగునట్లు పడగొట్టక కట్టెదను, పెళ్ళగింపక నాటెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. దుష్టుల చేతిలో నుండి నిన్ను విడిపించెదను, బలాత్కారుల చేతిలో నుండి నిన్ను విమోచించెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. జనముల ఐశ్వర్యము నీ యొద్దకు వచ్చును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మునుపటి వాటిని జ్ఞాపకము చేసి కొనకుడి, పూర్వకాలపు సంగతులను తలంచుకొనకుడి అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నేను నీ పాపములను జ్ఞాపకము చేసి కొనను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. అనుకూల సమయమందు నేను నీ మొరను ఆలకించి నీకు ఉత్తరం ఇచ్చి తిని అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. అంతము వరకు నా క్రియలు జాగ్రత్తగా గైకొను వానికి జనుల మీద అధికారం ఇచ్చేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నన్ను ప్రేమించు వారిని ఆస్తికర్తలుగా చేయుదును, వారి నిధులను నింపుదును అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. నీవు నమ్మిన ఎడల దేవుని మహిమ చూతువు అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. రాత్రివేళ కలుగు భయమునకైనను, పగటివేళ ఎగురు బాణమునకైనను,
చీకటిలో సంచరించు తెగులుకైనను మధ్యాహ్నమందు పాడు చేయు రోగమునకైనను నీవు భయపడకుందువు అని వాగ్దానం చేసిన దేవా మీకు స్తోత్రము. వేటకాని ఉరిలో నుండి నిన్ను విడిపించుదును అని వాగ్దానం చేసిన దేవా మీకు స్తోత్రము. సింహపు పిల్లలు లేమిగలవై ఆకలిగొనిను యెహోవాను ఆశ్రయించు వారికి ఏ మేలు కొదువయ్యి ఉండదు అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. నీ వెలుగు వేకువ చుక్కవలె ఉదయించును అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. యెహోవానైన నేను మాట ఇచ్చి ఉన్నాను, నేను దానిని నెరవేర్తును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నా శాంతిని మీకు అనుగ్రహించుచున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీకు ప్రతిగా మనుషులను అప్పగించుచున్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మీ అవిశ్వాసమును బాగు చేసేదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఇది మొదలుకొని నేను మిమ్మల్ని ఆశీర్వదించెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఇశ్రాయేలును కాపాడువాడు కునుకడు నిద్రపోడు, యెహోవాయే నిన్ను కాపాడువాడు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. పగలు ఎండ దెబ్బ అయినను రాత్రి వెన్నెల దెబ్బ అయినను నీకు తగులదు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఏ అపాయమును రాకుండా యెహోవా నిన్ను కాపాడును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ రాకపోకల యందు యెహోవా నిన్ను కాపాడును అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. నీ పిల్లల పిల్లలను చూచెదవు అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. సర్వశరీరులకు దేవుడను నాకు అసాధ్యమైనదేదియూ లేదు అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. నీకును నీ ఇంటికిని నీకు కలిగిన అంతటికిని క్షేమమవును అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. ఇక మీదట మీకు అపాయము సంభవింపదు అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. దేవునితో నీవు చేసి కొనిన మనవిని ఆయన దయచేయును అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. ఎవడును నీ కిరీటమును అపహరింపకుండునట్లు నీకు కలిగిన దానిని గట్టిగా పట్టుకొనుము అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. మీరు తండ్రిని నా పేరట ఏమి అడిగినను ఆయన మీకు అనుగ్రహించును అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. మీ హృదయమును కలవరపడనీయకుడి అని సెలవిచ్చిన దేవా మీకు స్తోత్రము. మనుషులందరి మీద నా ఆత్మను కుమ్మరించెదను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. ఇదిగో నేను యుగ సమాప్తి వరకు సదాకాలము మీతో కూడా ఉన్నాను అని వాగ్దానము చేసిన దేవా మీకు స్తోత్రము. హెచ్చరిక: అన్యాయము చేయువాడు ఇంకను అన్యాయమే చేయనిమ్ము, అపవిత్రుడైన వాడు ఇంకను అపవిత్రుడుగానే ఉండనిమ్ము, నీతిమంతుడు ఇంకను నీతిమంతుడుగానే ఉండనిమ్ము, పరిశుద్ధుడు ఇంకను పరిశుద్ధుడుగానే ఉండనిమ్ము. ఇదిగో నేను త్వరగా వచ్చుచున్నాను. ప్రకటన 22:11. ఆమేన్.